ริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 19 เดือนมกราคม พุทธศักราช 2566 ซึ่งตรงกับเดือนสี่เหนือ เดือนสองใต้ แรม 13 ค่ำ ปี๋ขานปี๋เสืออยู่ ญาติโยมนะ ปี๋ขานปี๋เสือ วันนี้อากาศท้องถิ่นบ้านเฮาเมืองฝางแม่อายไชยปราการ ก็เหน็บหนาว เหน็บหนาวอยู่ญาติโยม ทางกรมอุตุนิยมวิทยาก็บอกว่า อากาศเนี่ยจะลดลงแหม ญาติโยม มันจะลดลงแหม ทำหื้อสองสาม 4 เซลเซียสเนี่ย ลดลงแหม เรื่องสุขภาพร่างกาย ตี้เฮาได้ฮับผลกระทบ ญาติโยม อย่างได้ฮับเป๋นหวัด เป๋นไอ เป๋นอาน เจ็บคอ ไข้ได้เมื่อย นี่ก็ต้องระมัดระวัง หายุกหายามาฮักษา ฮักษาร่างกายหื้ออบอุ่นอยู่ตลอดเวลา แหมสักกำก็พระอาทิตย์ก็จะยอแสงขึ้นมา เฮาก็ฮับแสงของพระอาทิตย์ หรือว่าแดดอุ่น ญาติโยม แดดอุ่น แดดอุ่นเมื่อเจ๊า ตุ้มผ้าตุ้มหยังเหีย หรือจะแป๋งดังไฟฮังโล เอานั้นมาปิ้ง เอานั้นมาจี่ หรือจะแป๋งข้าวจี่ ข้าวจี่ก็ได้ ข้าวหลามก็ได้ เอาหยังมาปิ้ง มันก็ได้เน่อ ญาติโยม มันแก๋วนี่ เอาไปซื้อต๋ามท้องตลาดนี่ถูกๆ ถุงนึ่งก็ โต้ษ ถุงนึ่งถุงใหญ่นี่บ่เต้าใด แต่เอาหมก เอาหมกแล้วก็กิ๋นกับน้ำชา กิ๋นกับกาแฟก็ได้ หมกหื้อมันสุกตังในเต๊อะเน่อ หมกอย่าไปอะลุ่มอะล้ำ แล้วไปแกะบ่ล้ำ ต้องหื้อมันสุกตังในตวย มันแก๋ว พวกพืชผักผลไม้ตังหลายเนี่ย เปิ้นว่าเป๋นอาหารสำหรับสุขภาพ สุขภาพร่างกายจะดีบ่ดีก็อยู่ตี้อาหารก๋านกิ๋น อาตมาเกยไปเมืองจีนน่ะ ญาติโยม เมืองจีน หมู่บ้านคนผู้สูงอายุ หมู่บ้านคนผู้สูงอายุเนี่ย ก็ไปหันคนเฒ่าคนแก่ เปิ้นนั่งต๋ามหน้าร้านหน้าห้อง กะงอกกะแงก ผลปรากฏว่าไปถามอายุ 90 80 100 ป๋ายวะ นะ หมู่บ้านผู้สูงอายุนี่นะ ไปถามว่า โอ้ เปิ้นเยียะจาใดกิ๋นจาใด เปิ้นว่ากิ๋นอาหารต๋ามธรรมชาติ กิ๋นอาหารต๋ามธรรมชาติ เอาป๋าเป๋นหลัก เอาผักเป๋นรอง ญาติโยมนะ บ่กิ๋นสัตว์ใหญ่ วัวควายนี่เปิ้นบ่ฮับประทาน บ่กิ๋น แล้วก็สิ่งตี้ขาดบ่ได้คือน้ำร้อน น้ำร้อน น้ำชา น้ำอุ่นเนี่ย ยาสมุนไพร แล้วก็เปิ้นได้จัดเลี้ยง หมู่ตี้นำพานำเที่ยวจัดเลี้ยงไปกิ๋นอาหารเนี่ย เปิ้นมีขันโตก ญาติโยม ขันโตกอย่างด้งนี่นะ มีน้ำจิ้มอยู่ตรงก๋าง นอกนั้นเป๋นผักเป๋นไม้หมด ญาติโยม ผลหมากรากไม้ เป๋นมันแก๋ว เป๋นอะหยังเนี่ย เปิ้นนึ่งเป๋นมันสำปะหลัง มันต้าง มันหยังนี่นะ โอ้ เปิ้นว่าเหมาะแก่สำหรับผู้สูงอายุ คนน่ะ กิ๋นแล้วขับถ่ายได้ง่าย บ่เป๋นพิษเป๋นภัยต่อร่างก๋าย เพราะฉะนั้นคนผู้สูงอายุนี่เฮาก็เว้นจากอาหารตี้มันดิบๆ นะ อย่างดิบๆ เช่นว่าลาบ ลาบควาย ลาบวัว ลาบหยังเนี่ย ญาติโยม มันกิ๋นง่ายจริงอะ แต่ว่ามันบ่ค่อยย่อย ในร่างก๋ายเฮามันบ่ค่อยย่อย ธาตุเฮามันอ่อนแล้ว ธาตุเฮามันอ่อน มันบ่ค่อยย่อย นี่ต้องระมัดระวังเรื่องสุขภาพ เรื่องร่างก๋าย ญาติโยม เฮาผ่อสัตว์ ป๋นจ๊าง เป๋นม้า เป๋นวัว เป๋นควาย หมู่นี้บ่ใจ้สัตว์กิ๋นเนื้อนะ เป๋นสัตว์ตี้กิ๋นหญ้า กิ๋นผัก กิ๋นไม้ แข็งแรงเน่อ ญาติโยม แข็งแรง แข็งแรง ทำก๋านทำงาน ทำก๋านเกษตร ทำไร่ไถนา เอาได้สืบทอดมาจ๋นเถิงปัจจุบันนี้ อย่างนี้เป๋นต้น เอา วันนี้เป๋นวันตี้ 19 แล้ว ญาติโยมนะ ใก้จะหมดเดือนสี่ละ เดือนสี่เป็งนี่ก็จะหมดในวันตี้ 21 อ่ะ วันตี้ 21 นี่ เดือนสี่แรม 15 ค่ำ 21 วันตี้ 22 นี่เดือนห้าเหนือก็จะออกละ ตรงกับวันอาทิตย์นี่นะ วันตี้ 21 นี่ก็หมดเขตของวัน เป๋นวันพระใหญ่ เป๋นวันเดือนดับ ญาติโยมก็จะได้ไปวัดไปวา สำนักปฏิบัติธรรม ตี้วัดพระบาทอุดมก็เจิญจวนเน่อ ญาติโยมขึ้นไปไหว้พระสวดมนต์กั๋น หลังจากออกพรรษาลา พระเจ้าจะไปเพิกเฉยละเลยต่อหน้าตี้ หน้าตี้ของเฮาชาวพุทธก็คือแสวงหาบุญ แสวงหากุศล ทำบุญสุนตาน หื้อตาน รักษาศีล บำเพ็ญเจริญภาวนาไป ได้มาปะมาปบกั๋น ได้อู้ได้จ๋าทักทาปราศรัยนี่มันบ่ง่อมบ่เหงา ญาติโยม มันบ่ง่อมบ่เหงา เฮาก็ได้พบปะกั๋น อย่างตี้ตางองค์ก๋านบริหารส่วนต๋ำบล ตางเทศบาล ปัจจุบันนี้เปิ้นก็ตั้งโรงเรียนผู้สูงอายุ ญาติโยมนะ โรงเรียนผู้สูงอายุ ก็มักจะนิมนต์ตุ๊เจ้าไปพบปะกั๋น ก๋านฮ่ำก๋านเฮียนบ่ใจ้ว่าเอาสมุดดินสอปากก๋าไป บ่ใจ้ ไปนั่งไปฟัง ไปหาประสบก๋ารณ์ ฟังธรรมะพ่อง ตังหมอ ตังแพทย์ ตังอะหยังตี้จะเสริมหื้อเฮาได้ออกก๋ำลังก๋ายเคลื่อนไหว เนี่ย โรงเรียนผู้สูงอายุ ได้ไปปะไปปบทำกิจกรรมร่วมกั๋น สันทนาการร่วมกั๋น นี่ ห่อข้าวห่อป๋าไปกิ๋นตวยกั๋น มันก็ย้อนยุคไปเถิงตี้ยุคเฮาได้เป๋นเด็กเป๋นเยาวชน เรียกว่าย้อนยุคไปเป๋นนักเรียน นักเรียนผู้สูงอายุ ก็น่าส่งเสริม น่าอนุโมทนา ตางโรงเรียนเทศบาลต๋ำบลเวียงฝางนี่ก็เปิดไปแล้ว ตางองค์ก๋านบริหารส่วนต๋ำบลเวียงก็เปิดไปแล้ว เนี่ย เปิ้นจะนัดกั๋นทุกวันศุกร์นะ นัดกั๋นผลัดเปลี่ยนเวียนกั๋นไป ญาติโยมนะ ผลัดเปลี่ยนเวียนกั๋นไป สร้างสุขภาพจิต สุขภาพใจ๋หื้อดีนะ หื้อดี วันนี้ได้มาปะมาปบกั๋นแล้ว ต้องขออนุโมทนา แต่วานี้ก็มีป้อหลวงศรีมายอดแก้วเหลือง เปิ้นมาพักกับลูกกับหลานตี้บ้านป่าบงนี่นะ บ้านเดิมก็อยู่ตี้บ้านสันต้นมื้อ คือคนตี้ดูแลทำก๋านทำงานตี้ร้านยอดแก้ว เอาปัจจัยมาร่วมทำบุญ เป๋นค่าน้ำ ค่าไฟฟ้า สถานีวัดพระบาทอุดม 1,500 บาทเน่อ ได้ฮับเรียบร้อยแล้ว ป้อหลวงศรีมายอดแก้วเหลือง ก่อนตี้เปิ้นจะทำบุญทำตาน เปิ้นก็โทรศัพท์มาหาก่อน โทรศัพท์มาหาว่าหลวงป้ออยู่ก่อ จึงเขาเอาสตางค์ไปตาน แต่ว่าอยู่เขาก็มาต๋อนเย็น แต่ว่าได้ฮับเรียบร้อยแล้ว พร้อมกั๋นนั้นก็มีแม่ชีวันทนี อิ่มรัตนรักษ์ ร่วมทำบุญ ร่วมทำบุญปราสาทไฟนึ่งหลัง 1,000 บาท แล้วก็ค่าน้ำค่าไฟสถานีวิทยุแหม200 บาท ถัดนั้นมาก็มีนางสาวพวงผกา พรหมเสน ได้มาประพฤติปฏิบัติธรรมก็เป๋นเจ้าภาพ ปราสาทไฟแหมนึ่งหลัง 1,000 บาท โมทนาสาธุเน่อ ญาติโยม ปราสาทไฟนี่ใก้จะหมดละ คุกเขาทุกจะหมดละ จะรวบรวมกั๋น ตี้เฮาจะได้เป๋นเจ้าภาพกั๋นในปัจจุบันนี้ก็คือเตวดา เตวดาองค์ใหม่องค์น้อยนะ เตวดานี่ก็สั่งมาเรียบร้อยละ ญาติโยม จ๋ำนวน71 ต๋น ำบาป ตนจ๋ำน้ำหยาดใบตาล มาตั้งเรียงรายตี้บนหลังคา หลังก๋ำแปง ก๋ำแปงตางทิศใต้ ตั้งแต่ทิศตะวันออกของวัดพระบาทอุดม จะมีเตวดาคุ้มครองรักษา อนุโมทนาสาธุกับญาติโยมตี้เป๋นเจ้าภาพเจ้าศรัทธา สำหรับเตวดาองค์น้อยนี่ต๋นละ 800 บาทเน่อ ญาติโยมเน่อ ต๋นละ 800 บาท มีตังหมด 71 ต๋น ร่วมเป๋นเจ้าภาพเจ้าศรัทธา ก็เตวดาองค์น้อยนี่ก็มี วันนั้นก็มีคณะลูกหลานแม่จงดี เชื้อกันทา ก็ตี้ได้ฮับเป๋นเจ้าภาพไปแล้ว เจ้าภาพไปแล้วก็ นี่ก็ต้องขออนุโมทนาสาธุ ได้ให้ได้ฮอมเป๋นเจ้าภาพ ทั้งแพทย์หญิง ทั้งวิศวกร ตี้ได้จดจื้อ เภสัชกรหญิง ชนิตา เชื้อกันทา หนึ่งองค์ วิศวกรธนากร เชื้อกันทา หนึ่งองค์ นี่ ฮับไปแล้ว อนุโมทนาสาธุ อนุโมทนาสาธุกับเจ้าภาพเจ้าศรัทธามา ณ โอกาสนี้ แล้วก็มีรายจื้อเจ้าภาพ แม่มี ชัยพิญโญภาส บ้านปางปอย ร่วมทำบุญค่าน้ำค่าไฟฟ้าสถานีแหม 100 บาท แล้วก็ถัดอันมาก็มี ชนินาถ ชัยพิญโญภาส บ้านปางปอย ทำบุญค่าน้ำค่าไฟสถานีแหม 100 บาท แล้วก็มีแม่จันดี ศรีบุรี อันนี้เป๋นเงินประจ๋ำปี๋นะ เงินประจ๋ำปี๋ตานข้าวใหม่ของวัด 220 บาท เงินประจ๋ำปี๋ 120 บาท แล้วก็เงินข้าวใหม่ 100 บาท อันนี้ก็จะนำได้ไปฝากในธนาคาร เป๋นเงินใจ๊ประจ๋ำปี๋ ไปปอยน้อย ปอยใหญ่ ปอยหลวงของวัด ตี้จะมีขึ้น ปี๋นี้ก็เริ่มมีปอยหลวงหลายวัด ญาติโยมก็จะได้ไปฮ่อมไปฮอม ไปกิ๋นไปตานร่วมกับเปิ้น วันนี้ได้มาปะมาปบกั๋นก็จะฝากธรรมะ ธรรมะตี้ทำให้คนงามนะ ญาติโยม ธรรมะห้า ธรรมะให้คนงาม ธรรมอันทำให้งามสองอย่าง คนเฮาจะงามจะสวย จะหล่อจะพริ้งได้ต้องมีธรรมะตวย บ่ใจ้ว่างามตังนอก ตังนอกสุกใส ตังในขรุขระ นี่เป๋า เปรียบเหมือนบ่าเดื่อเนี่ยนะ บ่าเดื่อเกี้ยงเนี่ย ญาติโยม บ่าเดื่อเกี้ยงนี่ก็ตังนอกใสสุกแดง แต่ตังในมันมีแมงหวี่ไปอยู่ตังใน ตังนอกสุกใส ตังในขรุขระ นี่เหมือนกับบ่าเดื่อเกี้ยง ตังนอกขรุขระ ตังในสดใสตะติ๊งนง เออ นี่ งาม บ่งามนอก บ่งามนอก แต่งามตังใน งามในจิตในใจ๋ บางท่านบางคนก็สมบูรณ์ งามตึงนอก งามตึงใน เรียกว่าเป๋นคนงามนอกงามใน กิริยาท่าทางหน้าต๋าดี แล้วก็ตังในก็จิตใจ๋ตะติ๊งนงโปร่งใส มีธรรมะ มีคุณธรรม แต่ธรรมะตี้จะเสริมเพิ่มเติม คือแก่ศรัทธาญาติโยมนั้นก็คือ ธรรมะตี้ทำคนให้เป๋นคนงาม ก็คือ นึ่ง มีขันติความอดทน สอง มีโสรจะ คือความเสงี่ยมเจียมตน นี่เป๋นคนงามนะ ขันติเป๋นจาใดจึงเป๋นคนงาม ญาติโยม นักปราชญ์มันบอกว่า อยากจะเป๋นคนงาม อย่าไปวู่วามโกรธง่าย ทำตนเห็นแก่ได้ อย่าไปหวังน้ำใจจากเพื่อนจากฝูง เออ ถ้าเฮาเป๋นคนงาม อย่าไปวู่วามโกรธง่าย ความโกรธ คมโมโหโทโส คิ้วโกรธหน้านิ้ว คิ้วขมวด โอ้ บ่ใจ้คนงามเน่อ เออ บ่ใจ้คนงาม ใผบ่อยู่ใก้ ลูกเต้าเข้าปั้น ลูกหลานเหลนก็บ่ใค่อยู่ใก้ เพราะมีความโกรธความฉุนเฉียว เวลาโกรธมาเนี่ย ญาติโยมบังคับ บัญชาตั๋วเองบ่ได้ ปากสั่น มือสั่น ตี๋นสั่น ต๋าแดง ต๋าแดงกับ แล้วก็ต๋าแดง หน้าแดง หูแดงเนี่ย เลือดมันขึ้นหน้า เลือดตี้ว่าเลือดนี่คือเป๋นไฟนะ ญาติโยม เลือดเป๋นไฟตี้อยู่ในตั๋วเฮาอะ ไฟตั๋วนี้เรียกว่าโทสัคคิ ไฟคือโทสะ โทสะ ไฟขึ้นหน้าขึ้นต๋าละ ไฟโกรธ อะหยังอยู่ใก้ตี๋นใก้มือนี่บุบเน่อ บุบแล้วทำลายเข้าของอะหยังต่างๆ เพราะความโกรธเข้าครอบงำ บางคนบ่หนำซ้ำ ญาติโยม โกรธขึ้นมาบ่จ้างเยียะหยัง เอาบ่ากอกวัดหัวตั๋วเก่าอะ ปุโธ่ วัดหัวตั๋วเก่า เออ นี่มันบ่ถูกนะ จะไปทำลายมัน ตั๋วเก่าก็ต๋าม สิ่งของทรัพย์สิ่งสลิ่งคาร อย่างอยู่ใก้ตี๋นใก้มือนี่ อย่าไปมีความโกรธ คือมีความเมตต๋า เฮาจะชนะความโกรธใจ๊เมตต๋าธรรม เมตต๋าเป๋นเครื่องค้ำจุนโลก เมตต๋านี่เป๋นเครื่องค้ำจุนโลก จะไปมีโมโหโทโส ยิ้มแย้มแจ่มใส อยู่ นึกเถิงตั๋ว นึกเถิงตั๋วต้านตั๋วเฮา ญาติโยม มีความโกรธขึ้นมาก็อะหยังก็บ่ดีสักอย่าง ความโกรธความโมโห ดีอย่างเดียว เอาไว้ต๋ำน้ำพริกว่ะ น้ำพริกมันแหลกเดี๋ยวเว้ย มันเป๋นก๋านทำลายสุขภาพจิตของเฮาเนี่ย อย่าไปโกรธ ญาติโยม อย่าไปโกรธ ไปเกลียด โมโหโทโส เนี่ย ความโกรธไม่ดี ระงับความโกรธได้ด้วยขันติเน่อ ขันติ ความอดทน อดทนอย่างพ่อง ญาติโยม อดทนอยู่สามอย่าง นึ่ง ทนตรากตรำ ทนต่อทำก๋านทำงาน ฮิเบี้ยหาเงิน ลึบลับดึกลุกเจ๊า ทำไปกาดไปลี ไปขึ้นไปขาย จับจ่ายใช้สอย ซื้อของกาดมาขายเป๋นของย่อย เนี่ย นี่เฮาทำอย่างอี้ก็ เฮาต้องมีความขยัน ตรากตรำอดทนต่อก๋านทำก๋านทำงาน บ่ว่างานส่วนตั๋ว งานราชก๋าน งานหยัง หื้อมีความขยันไว้ ความขยันไม่มีความยากจนสำหรับบุคคลตี้ขยัน ต่อไป ทนลำบาก ทนลำบากก็คือทนเจ็บไข้ได้ป่วย ทนต่อความหิว ทนต่อทุกข์ระกำลำบากทุกอย่าง นี่ทนลำบาก คือคนต่อเจ็บไข้ได้ป่วย เป๋นนิดๆ หน่อยๆ ก็อดรนทนเอา โต้ษ ต่อไปทนเจ็บใจ๋ ทนเจ็บใจ๋นี่ โอ้ สุดยอด ใผทนเจ็บใจ๋ได้สุดยอดของคนเน่อ ญาติโยมเน่อ เปิ้นว่า เปิ้นบอก เปิ้นกล่าว เปิ้นตี๋ เปิ้นเตียน อดรนทนเอา เนี่ย ทนเจ็บใจ๋ ทนตรากตรำ ทนลำบาก ทนเจ็บใจ๋ อะหยังจัดเป๋นขันติโดยแท้ เปิ้นว่าทนเจ็บใจ๋เนี่ยจัดเป๋นขันติโดยแท้ ดังตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้สำเร็จบำเพ็ญเพียร มีมารมีหยังเข้ามาผจญ พระองค์ใจ๊ขันติบารมีเข้าข่ม เรียกว่าขันติบารมีเนี่ยเป๋นบารมีข้อนึ่ง บารมี 10 ทัศเข้าข่ม จ๋นได้ชนะมาร มารก็ป้ายก๊านแป๊ไป พระองค์ก็ได้สำเร็จเป๋นอนุตตรสัมมาสัมโพธิญาณ เพราะผ่านความอดทนมา อันนี้เป๋นความอดทนนี่ประเสริฐล้ำเลิศเลยญาติโยม ธรรมะแหมข้อนึ่งมาตวยกั๋น คือตี้จะทำหื้อเป๋นคนงาม คือโสรจะ คือความเสงี่ยมเจียมตน ฮู้จักตี้ต่ำตี้สูง ฮู้จักควรสมควร สัมมาคารวะ ญาติโยม นี่เป๋นสิ่งตี้ดี อาตมาได้ไปสังเกตนะ สังเกตคนตี้ไปส่งศพงานศพ มารยาทดี มารยาทดี ก่อนจะไปทอดผ้าบังสุกุล ทอดผ้าไตร ก็ลุกขึ้น ลุกขึ้นไหว้ประธานในงานศพก่อน ไหว้ประธานแล้วก็มายกมือไหว้ตุ๊เจ้า ตุ๊เจ้าพระสงฆ์นั่งเป๋นแลด แต่ตางตี้ถูกนี่ญาติโยมเนี่ย เปิ้นลุกขึ้นก็ห หันหน้าไปตางพระสงฆ์ก่อน ตุ๊เจ้าพระสงฆ์ก่อน พระเถระก่อน ยกมือไหว้ครั้งนึ่ง แล้วก็เหลียวไปตางประธาน ประธานนั้นจะเป๋นนายอำเภอ เป๋นกำนัน เป๋นผู้ใหญ่ ยกมือกราบ ยกมือไหว้ครั้งเดียว แล้วก็ออกไปทอดผ้าไตร ผ้าบังสุกุล อันนี้สูนอะสูนอานญาติโยม ไหว้ประธานนี่ไหว้กวาด ไหว้กวาดอย่างปืน M16 นี่ กวาดไป บ่ฮู้ว่าใผเป๋นประธานใผหยัง บ่ฮู้ตุ๊เจ้านั่งตางใดนี่ มารยาทดีต้องยกมือไหว้ ลุกขึ้นตรง บ่ต้องเดินเข้าไปไหว้นะ อยู่ตี้เก่าอะ ยกมือไปตางตุ๊เจ้าพระสงฆ์ เป๋นสิ่งตี้เฮาเคารพนับถือ แล้วก็ยกมือไหว้ครั้งเดียวไปยังประธานพิธีในงานศพเนี่ย ไปสังเกตสังกา มันไหว้บ่ใค่ถูกอะญาติโยม ไหว้บ่ใค่ถูก กวาดไปเรื่อย ไหว้ไปเรื่อย อันนี้ต้องผ่อเน่อ ต้องมอง ต้องฝึกหัด จัดเอาไว้ มันจะบ่เก้อเขิน และคนก็จะบ่ได้ตำหนิติเตียนเฮา นี่ฝากไว้ นี่คือโสรจะนะญาติโยม โสรจะคือความเสงี่ยมเจียมตน คนงามเนี่ย ก็ต้องมีความเสงี่ยมเจียมตนไว้ จะไปเยียะหยังกระตกกระตาก หื้อเกิดความรำคาญหู รำคาญใจ๋ รำคาญต๋า เฮาจะบ่ได้เป๋นคนงาม นี่ฝากไว้ เอาละญาติโยมท่านสาธุชน อู้มาเถิงตรงนี้ก็จะหมดเวลา เวลาหมด วันพูกก็ได้มาปะมาพบกั๋นใหม่ ในรายก๋านธรรมะประทีปส่องตาง ขออำนวยอวยใจ๋อวยพรหื้อศรัทธาญาติโยม ท่านสาธุชน ท่านผู้ฟังทุกท่านเน่อ มีความสุข ความเจริญ ความรุ่งเรือง ความวัฒนาถาวร สมดังพรสี่ประก๋าน หื้อประกอบไปด้วยอายุ